హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ ఏబీ హోమ్ కిచెన్. నేను ఈరోజు చేస్తున్న వీడియో అండి. ఈరోజు నేను ఇక్కడ అమ్మవారి టెంపుల్కి అనేది వెళ్ళాను. ఈరోజు నవరాత్రులు జరుగుతున్నాయి కదా, ఇది దుర్గాష్టమి రోజున అమ్మవారికి పూజకి మేము ఇచ్చినామండి. ఇక్కడ అమ్మవారు చాలా ఫేమస్ అండి, అలాగే చాలా పవర్ఫుల్ కూడా. ఇక్కడ అమ్మవారు చౌడేశ్వరి అమ్మవారి టెంపుల్. ఇక్కడ నవరాత్రులు అనేది పూజలు జరుగుతున్నాయి. మేము ఇక్కడ పూజకి ఇచ్చినాము కాబట్టి ఇక్కడ దుర్గాష్టమి టెంపుల్కి వెళ్ళాము. టెంపుల్ చాలా బయట పల్లెలో ఉంటుందండి, విలేజ్లో. కానీ చాలా అక్కడ చుట్టుపక్కల వాళ్ళు కూడా చాలామంది వస్తారు ఇక్కడ అమ్మవారి టెంపుల్. ఇక్కడ చూడండి, మెయిన్ టెంపుల్లోకి ఎంటర్ అయితేనే ఇక్కడ అమ్మవారి దర్శనం అనేది ఇస్తారు కలశాలతో పాటు. ఇక్కడ పక్కనే ఉన్న ఒక చిన్న వినాయకుని టెంపుల్ అది. మార్నింగే ఇక్కడ అభిషేకాలు అన్నీ అయిపోయినాయండి. ఇక్కడ పూజారి గారు స్వామివారిని అలంకరించి పెట్టారు వినాయకుని. ఇక్కడ లోపల టెంపుల్లో నవగ్రహాలు అనేది కూడా ఉన్నాయి. టెంపుల్లోనే లోపల అమ్మవారిని అలంకరిస్తున్నారు. ఇక్కడ విజయ విగ్రహం అనేది స్టార్టింగ్లోనే మనకి దర్శనం అనేది ఇస్తున్నారు. చాలా పవర్ఫుల్ అనేది అమ్మవారు. ఇక్కడ లోపల అమ్మవారిని అలంకరిస్తున్నాయి. ఇక్కడ అట్లా మనకు ఎవరెవరైతే పూజకు వచ్చినారో వాళ్ళు మొత్తం అందరితోనూ కుంకుమార్చన అనేది చేయిస్తారండి. చూడండి, పూజారి గారు అలంకరించిన అమ్మవారిని ఎలా అనేది చేశారు. రోజు దుర్గాష్టమి కదా, దుర్గాష్టమి రోజున దుర్గామాతని ఇలాగా అలంకరించారు. నిమ్మకాయలు, పూలు ఇవన్నీ కూడా చాలా నగలతో చాలా అమ్మవారు చాలా బాగుంది. ఇక్కడ పట్టు వస్త్రాలు అనేది పెట్టారు దుర్గమ్మ వారికి. మనం ఈరోజు ఇలాగే కొలిచాలి కాబట్టి దుర్గమ్మ వారు అంటున్నాము. టెంపుల్ చాలా చిన్నదండి, కానీ చాలా ఫేమస్ అండి. ఇక్కడ అమ్మవారికి ఒడిబియ్యం అనేది వేస్తున్నారు. ఒడిబియ్యం అనేది పోస్తున్నారండి అమ్మవారికి. ప్రతి సంవత్సరం ఇక్కడ వచ్చి పూజకి ఇచ్చిన వాళ్ళు ప్రతి ఒక్కరూ ఇక్కడ అమ్మవారికి ఒడిబియ్యం అనేది కట్టడం సాంప్రదాయం అండి. అది ట్రెడిషనల్ కాబట్టి కడతారు అందరూ. ఎవరెవరైతే అందరూ కట్టవచ్చు ఇక్కడ టెంపుల్ వచ్చిన వాళ్ళకి. ఇక్కడ తాంబూలాలు కూడా ఇస్తారండి. ఇక్కడ తాంబూలాలకి రెడీ చేస్తున్నారు. ఇక్కడ అందరికీ పసుపు కుంకాలు తాంబూలాలు అనేది వస్తున్నారు. అత్యధికులకి రెడీ చేస్తున్నారు. ఒడిబియ్యం అనేది పోస్తున్నారు కూడా. ఇలా దుర్గమ్మగా మనకి దర్శనం ఇస్తున్నారు. ప్లీజ్ సబ్స్క్రైబ్ అండి మన ఛానల్ ఏబీ హోమ్ కిచెన్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ అమ్మవారు ప్రతిరోజు చాలా అందంగా ఉంటారండి. ఇక్కడ చౌడేశ్వరి అమ్మవారి టెంపుల్ అండి. ఇక్కడ విలేజ్లో టెంపుల్ కూడా చాలా పీస్ఫుల్గా ఉంటుంది. చిన్న టెంపుల్ కానీ చాలా బాగుంటుంది టెంపుల్ అనేది. ఊరి బయట అనేది ఉంటుంది ఇక్కడ అమ్మవారు మాకు. కానీ చాలా పవర్ఫుల్ అమ్మవారు కాబట్టి మీరు కూడా నా వీడియో ఎవరెవరైతే చూస్తారో మీరు కూడా నా అమ్మవారు మిమ్మల్ని మంచిగా చూడాలని నేను కోరుకుంటున్నాను. ఇక్కడ కుంకుమార్చన అనేది దుర్గాష్టమి రోజున ప్రతిసారి చేశారు. అలాగే ప్లీజ్ సబ్స్క్రైబ్ అవ్వండి మా ఛానల్.